모닥불을 피우는 사람들. 논밭 사이로 공장이 들어서고 동남아나 아프리카에서 온 노동자들이 하나 둘씩 늘어가던 시절의 이야기야. 안녕 형님, 안녕 누님. 흑인 노동자 솔라에게 한국 남자는 무조건 형님이고 여자는 누님이었어. 덩치는 검고 우람했지만 애어른 할 것 없이 누구든 눈에 띄기만 하면 먼저 손을 흔들고 인사를 건네곤 했지. 하지만 이웃들은 늘 무뚝뚝했어. 아직은 피부 까만 사람이 낯설었던 거야. 솔라는 청년회관 옆 골방에서 자고 누구보다 일찍 일어나 공장으로 향했어. 일을 끝내고 돌아온 뒤에도 낡은 지붕이나 부서진 평상을 고치는가 하면 노인네들 짐 보따리를 들어주는 일까지 모두 솔라의 몫이었단다. 그 무렵 읍내 공터에서 한 외국인 노동자와 주민 간의 폭행 사건이 벌어졌어. 먼저 시비를 건 쪽은 마을 주민이었지만 잡혀간 곳은 외국인 노동자였대. 이 사건 이후로 솔라를 대하는 마을 사람들의 시선도 사뭇 달라졌어. 슬금슬금 피하는 사람도 생겼지. 오후 늦게 이장어른과 담배가게 황노인이 평상에서 바둑을 두고 있었어. 잠시 후 읍내 전파사에서 일하는 김씨도 평상에 엉덩이를 걸치고 앉았지. 이장어른이 마을회관 골방 쪽을 힐끗거리며 중얼거렸어. 그 녀석 오늘 야근인가? 오다 보니까 공장불 다 꺼져 있던데. 가을은 가을일세 바람이 제법 차. 그 한마디에 김씨가 벌떡 일어나 나무 토막을 주워 모으더니 불을 지피기 시작했어. 따뜻하니 좋구먼. 어느새 밤 10시가 지나고 있었어. 불가에 셋이 앉아 노닥거리고 있는데 어둠 속에서 4~5명이 어슬렁거리며 나타났어. 불이 화내서요. 모닥불이 사람들을 불러 모으고 있었던 거야. 시간은 점점 흐르고 다들 모닥불만 바라볼 뿐이야. 솔라는 어디 갔대요? 몰라. 어딜 빨빨거리고 돌아댕기는 직원. 공장에도 없고 밭에도 안 보이던데 잘 봐야 해. 워낙 까매서. 이런 대화가 오가는 사이 모닥불가에 2~3씩 모여들더니 어느새 16명이 되었어. 왜들 자꾸 모여드는지 몰라. 불이 좋구먼. 김씨는 나무 토막을 줍느라 분주했고 나머지는 모닥불만 멍하니 바라보고 있었어. 11시가 훌쩍 지나 자정이 가까워지고 있었지만 누구 하나 일어설 기미가 보이지 않아. 자정이 지나자 누군가 중얼거렸어. 뭔 일 생긴 거 아닐까요? 무거운 침묵이 흐르고 장작불만 타닥타닥 타올랐지.
흩어져서 찾아봅시다. 김씨의 말이 끝나기 무섭게 어둠 속에서 솔라가 불쑥 나타났어. 다들 벌떡 일어나서 한마디씩 쏟아내기 시작했지. 뭐 하다 이제 와? 지금 시간이 몇인지나 알아? 밤늦게 돌아다니다 큰일 나지, 큰일 나. 대체 어딜 갔다 오는 거야? 솔라는 놀란 눈으로 더듬거리며 말했어. 사장님, 심부름, 길 몰라요. 캄캄해요. 걸어왔어요. 저녁은? 김씨가 수저질 신용을 하며 묻자 솔라는 고개를 저었어. 이보게 김씨, 삼겹살 남은 거 있지? 황노인 한마디에 김씨가 재빨리 가게로 들어갔어. 저는 김치 좀 가져올게요. 술 남은 거 없나? 나뭇가지를 줍거나 삼겹살 굽는 일은 모두 김씨와 젊은이들의 몫이었어. 솔라가 나서려 하자 다들 한 목소리로 말했지. 솔라, 그냥 앉아있어. 먹어, 많이 먹어. 새벽 1시를 넘긴 야심한 시각, 늘 황량하던 공터가 떠들썩해졌어. 솔라는 옆에서 건네주는 고기쌈을 우물거리면서도 여전히 영문을 모르겠다는 표정이었지. 오랫동안 숨겨둔 채 한 번도 표현해보지 못한 속마음이 미안했던 걸까? 사람들은 돌아가며 솔라에게 고기쌈을 싸주고 술을 따라주었어. 조금 전까지만 해도 모닥불만 바라보며 침묵을 지키던 사람들 입에서 뒤늦게 수다와 웃음이 터져 나왔단다. 다들 모닥불 때문에 모였다는 핑계쯤은 서로 속아주기로 한 모양이야. 그러고 보면 모닥불만큼 좋은 핑계도 없는 것 같아. 그날 이후 청년회관 공터에서는 일주일에 한두 번꼴로 고기 굽는 연기가 피어올랐어. 그때마다 솔라는 제 집 앞마당인 양 불을 피우고 손님들을 맞곤 했단다. 누구나 살다 보면 세상이 차갑게 느껴질 때가 있어. 무심코 던진 한마디에 가슴이 쓰리고 주는 마음보다 받은 마음이 적은 것 같아 서운하고 시시때때로 몰려드는 불안감에 잠 못 이루고 아무리 껴입어도 속에서 찬바람이 불어오는 그런 날이면 마음 한가운데 모닥불을 피워봐. 뿔뿔이 흩어진 생각들, 식어버린 감정들, 내버려둔 꿈들 모두 모닥불가에 불러 모아 보는 거야. 식었던 마음이 뜨끈뜨끈하게 데워질 때까지 모닥불을 계속 피우는 거야.